హాయ్ హలో దిస్ ఇస్ వినీలా అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ విన్నీ వ్లాగ్స్. ఇది నా ఫస్ట్ వ్లాగ్ అండి. మేమైతే ఇప్పుడు భీమవరం వెళ్తున్నాం. సో ఈ డే అంతా ఎక్కడికి వెళ్ళాం, ఏం చేసాం అనే డే అనేది అంతా మీకు చూపిస్తాను నేను దీంట్లో. మా బాబాకి 10 months కంప్లీట్ అయిపోయింది కదా, మొన్న 11th month. అందుకని చౌలి కుట్టించాలి అని అనుకుంటున్నాం. కుట్టించాలి కదా. సో అందుకని ఇప్పుడు మేము కొంచెం షాపింగ్కి వెళ్తున్నాం బయటికి. మేనమామ కుట్టించాలి కదా, ముందు వాడికి బట్టలు కొనేసుకొని తర్వాత పాప ఇయర్ రింగ్స్ కొనేసి గన్ షాట్ వేపిస్తాం. అందుకని మేమైతే ఇప్పుడు షాపింగ్కి వెళ్తున్నాం. కార్లో ఉన్నాము. మీకు నేను చూపిస్తాను ఎక్కడికి వెళ్తున్నాము, ఏం కొనుక్కుంటున్నాము అన్నీ చూపిస్తాను నేను. జోయా చూడండి, అది చాలా హ్యాపీగా ఉంది, మంచిగా ఆడుకుంటుంది. మేమైతే టెన్షన్గా ఉన్నాం కొంచెం, ఎక్కడ అది ఇయర్ కుట్టాక ఇలా బాధపడుతుందా ఏడుస్తుందా అని. ఆవిడైతే మంచిగా ఆడుకుంటుంది. మేమైతే ఇప్పుడు భీమవరం వచ్చేసాం. ఇక్కడ ఒక మాల్ ఉంది ఇక్కడ. సో ఇంకా అన్నీ ఒక దిక్కునే ఉంటాయి కదా, ఇక్కడే తీసేసుకుందామని ఇంక ఇక్కడికి వచ్చాం డైరెక్ట్గా మేము. అయితే ఒక షాప్కి వెళ్ళారు. మా తమ్ముడికి అయితే డ్రెస్ సెలెక్ట్ చేస్తున్నారు. మీన్ వైలింగో మా పాప ఇక్కడలా ఉంది, వాటర్ తాగుతుంది. మార్నింగ్ నుంచి కొంచెం అందరం రెడీ అవి వెళ్ళే హడావిడి కదా, క్విక్గా ఏం తినలేదు అసలు కొంచెం కూడా. హ్యావింగ్ సమ్ వాటర్. అయిపోయింది షాపింగ్. అబ్బాయిల షాపింగ్ ఎంతసేపు ఉంటుందిలేండి, అయిపోయింది. వీఆర్ గోయింగ్. ఇంకా మేము ఇప్పుడు ఇంకా గోల్డ్ షాప్కి వెళ్ళిపోతున్నాం. సో మేము ఇప్పుడు మల్బార్కి వచ్చేసాము. మమ్మల్ని కూర్చోమన్నారు. బేబీ కదా, ఇయర్ రింగ్స్ చూపిస్తామని అంటే అలా కూర్చొని ఉన్నారు వీళ్ళందరూ. చూడండి, మంచిగా నుంచుని ఆడుకుంటుంది అలాగా. డాడా డాడా అని పిల్లమ్మ, కాల్ డాడా. ఇక్కడ సెలెక్షన్ అయిపోయింది, పైకి వెళ్ళమన్నారు గన్ షాట్ వేయించడానికి. మేము ఇప్పుడు పైకి వెళ్తున్నాం. అక్కడైతే కూర్చున్నాడు మా తమ్ముడు, మేనమామ కదా, పట్టుకొని కూర్చున్నాడు. కింద వరకు ఆడుకుందండి, కింద ఉన్నంత వరకు వాళ్ళ డాడీతో ఆడింది. అంత సెలెక్షన్ సడన్ గా పడుకుండిపోయింది. అసలు మేము చాలా హ్యాపీ ఫీల్ అయ్యాం, అమ్మాయి రైట్ టైంలో పడుకుంది అని. నన్ను అక్కడ మార్క్ చేయమన్నారు, కరెక్ట్గా పొజిషన్లో నేను మార్క్ చేస్తున్నాను. అందరూ అయితే క్రాస్ చెక్ చేస్తూ ఉన్నారు, ఎందుకంటే ఎప్పుడు ఇంకా లైఫ్ లాంగ్ ఉండిపోతుంది కదా, ఒక్కసారి అలాగా షార్ట్ పడింది అంటేని కరెక్ట్గా స్పాట్ చేయండి. మీరు చిన్నగా చేయండి, పెద్ద మార్క్ చేయొద్దు అని నేను పెట్టడం, మళ్ళీ ఒకసారి రఫ్ చేయడం అన్నీని. మా మమ్మీ మా హస్బెండ్ చెక్ చేస్తూనే ఉంటున్నారు, మా తమ్ముడు. సీరియస్లీ అసలు పాప పడుకుంది. మేమైతే చాలా హ్యాపీ ఫీల్ అయ్యాం ఇంచగ్గా అమ్మయ్య అని. ఎందుకంటే పిల్లలు అస్సలు కానీ అన్నోన్ పర్సన్స్, కొత్త వాళ్ళు ఎవరైనా పట్టుకుంటున్నారు, ఏమైనా చేస్తున్నారు అలవాటు లేకుండా అంటే కనుక అస్సలు పట్టుకొని ఇవ్వరు కదా, పేచి పెట్టేస్తారు కదా. మేము అదే అనుకున్నాం, అసలు పట్టుకొని ఇస్తుందా, అసలు షార్ట్ చేపిస్తుందా ఏంటి అసలు అని. కానీ రైట్ టైంకి పడుకుంది. చూసారు కదా, కింద ఉన్నంత వరకు లేచింది, ఆడుకుంది, మంచిగా అరుస్తూ ఉంది ఆ లైట్స్కి అన్నిటికి. సడన్గా పడుకుంది, అమ్మయ్య అనుకున్నాం మేము. యాక్చువల్లీ నాకు అంత ఐడియా లేదు గన్ షాట్ ఎట్లా వేస్తారో. మేము ఏదో అనుకున్నాం, అమ్మో ఎంతమందికి వేస్తారో, చిన్ని పాపకు కదా వేరేది పెట్టమనాలి, వేరేగా ఉంటుంది అది ఇది అనుకున్నాము. బట్ అది టూల్ డిఫరెంట్గా ఉంది. నేను ఇది ఫస్ట్ టైం చూడడం, గన్ షాట్ అని విన్నాను కానీ రియల్గా చూడలేదు నేను ఇలాగా. జస్ట్ పాపకు వేయిస్తున్నామంటే కొన్ని వీడియోస్ అవి ఇవి చూశాను కానీ డైరెక్ట్గా ఎప్పుడు చూడలేదు.
అదిగా అక్కడ కనిపిస్తున్నారు కదా, ఆయనే చేస్తారంట గన్ షాట్. ఆయన రెడీ చేసుకుంటున్నారు, ఏదో చిన్న వర్క్లో ఉన్నారు. వెయిట్ చేయమన్నారు మమ్మల్ని, మేము వెయిట్ చేస్తున్నాం బయట కూర్చొని. మేమైతే టెన్షన్ పడుతూనే ఉన్నాం అందరం బయట. అమ్మో వేసాక ఏడ్ చేస్తుందేమో, లేచిపోతుందేమో, పేచీ పెడుతుందేమో అని. పేచీ పెట్టడం ఒక పక్కన అయితే, వేసాక అదేమన్నా పుండులాగా అవుతుందేమో, రెడిష్గా అవుతుందా ఏంటి, మళ్ళీ బాధపడుతుందేమో, రాత్రంతా ఏడుస్తుందా, ఫీవర్ వస్తుందా ఏంటి, అది నెంబర్ ఆఫ్ క్వశ్చన్స్ మాట అసలు. వీళ్ళు ఇక్కడ స్టడ్స్ చూపించారండి. మనం గోల్డ్ కొన్నవి డైరెక్ట్ పెట్టరంట వాళ్ళు. ఈ స్టడ్స్ అనేది డైరెక్ట్గా షార్ట్ చేస్తారు. ఒక 10 days తర్వాత అలాగా తరువాత మనం కొనుక్కున్న వాటిని రీప్లేస్ చేయాలి అన్నారు. సో ఫస్ట్ వాళ్ళు అక్కడ సైజ్ చూపిస్తున్నారు, 2 sizes ఉన్నాయి, మీరు ఏదైనా పిక్ చేసుకోండి అని. అదైతే చాలా చిన్నగా ఉంది, అనిపించదు కదా మళ్ళీ ఫేస్కి అని. నేను కొంచెం మీడియం సైజ్ ఆఫ్ స్టడ్ అనేది తీసుకున్నాను అక్కడ. ఇద్దరిని కదలలేము కూడా అసలు. అక్క పాలిచ్చినట్టు ఎలా వేసుకుంటుంది అలాగా ఇలాగే ఉంటుంది. ఇలాగైతే చెవి ఈజీగా ఉంటుంది, అతనికి కంఫర్టబుల్గా. మనకు వచ్చి ఫేకింది అన్ని కుడుస్తుంది అందే. లేదు ఇంకా ఇప్పుడు ఇంకా చేసుకోవాలి. మనసు ఎలా మనం వేస్తాడులేండి. కరెక్ట్గా ఉన్నాయా? చూడు మళ్ళీ గట్టిగా పట్టుకుంటుంది. క్యాట్ వచ్చింది. క్యాట్ అమ్మా, క్యాట్ క్యాట్ బుజ్జు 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 బుజ్జు. ఏమన్నారు? మంచి పిల్ల. లేదులే, ఇంకా అలవాటు అయిపోతుంది కదా. మంచి టాయిలెట్ చేసుకుంది. ఇషా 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 ఇషా. లేదు నువ్వు కూర్చోకు. పడుకొని అలాని పడుకొని కొంచెం రిలాక్స్ అయిపోయి. బొజ్జో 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 గిలకెచ్చేలు ఉన్నాయి బ్యాగ్లో తెచ్చాను. పడుకొని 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 జో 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 జో. ఓకే అలా చెప్పాలమ్మా. కెమెరా సోరయ్యేవో, నో ప్రాబ్లం.
ఓకే రెడీ. ఓకే ఐఎమ్ సారీ. నేను అటు వెళ్తా. బాగా నొప్పి వచ్చింది. అయ్యయ్యో అయిపోయింది అయిపోయింది అయిపోయింది. అయిపోయిందా అయిపోయిందా గన్ షాట్ అయిపోయిందా నీకు? అయిపోయింది. చూపించమ్మా చూపించండి. చూపించా. గన్ షూట్ అయితే అయిపోయింది. మేము షాప్ నుండి బయటకు వచ్చేసాం. ఇంకా మేము ఇంటికి వెళ్ళిపోతున్నాం, స్టార్ట్ అవుతున్నాం. అత్త దగ్గర ఉంది, అసలు ఏడవలేదు, కొంచెం అలా ఏడ్చిందంతే, నార్మల్ అయిపోయింది అసలు వెంటనే. అదిగోండి ఎంత కామ్గా ఉందో. మళ్ళీ ఫ్రెండ్కి షిఫ్ట్ అయిపోయింది వాళ్ళ మామూ దగ్గరికి. హ్యాపీగా కూర్చొని ఉంది. చూసారా ఇయర్ రింగ్స్ ఎంత బాగా కనిపిస్తున్నాయో బుజ్జి మమ్మీకి. మేము షాపింగ్ అది అన్నీ కంప్లీట్ చేసుకొని ఇంటికి అయితే వచ్చేసాం. వీ హ్యావ్ సమ్ ప్రేయర్. ఇక్కడ మా మమ్మీ వాళ్ళు, మా అత్తయ్య, మా మామయ్య వాళ్ళు అందరూ ఉన్నారు. మా పెద్దమ్మ, మా చిన్న అత్తయ్య గారు వాళ్ళు అందరూ ఉన్నారు. వీ హ్యావ్ సమ్ ప్రేయర్. మేనమామకి బట్టలు ఇవ్వాలి కదా, వాడికి ఇచ్చేసాం. దెన్ పాపకి అదే హెయిర్ కట్ చేపిస్తున్నారు. అంటే 1 year అవ్వకముందు కట్ చేయకుండా ఉంటే మళ్ళీ 3rd year వరకు కట్ చేయకూడదని ఏదో అంటున్నారు పెద్దవాళ్ళు. అందుకని ముందు మేనమామతో 3 కత్తిర్లు వేయించాలంట. అదిగోండి అది ఏడ్ చేస్తుంది, కుదురుగా ఉండట్లేదని చేతిలో ఫోన్ పెట్టి మేము అలాగా చేపిస్తున్నాము. చూడండి కదిలిపోతుంది మొత్తం. వాళ్ళ మామ జాగ్రత్తగా పట్టుకొని చేస్తున్నాడు అలాగా. సెకండ్ టైం కూడా చేసేసాడు. ఇప్పుడు 3rd టైం. యా కంప్లీటెడ్. వాడు పాపకి బట్టలు పెడుతున్నాడు. చూడండి రెడీ చేయడానికి ఎంతలా చేస్తుందో. అందరినీ త్వరగా రెడీ చేస్తున్నారు. వాళ్ళ మామ కొన్నాడు ఆ బట్టలు. అందరు రెడీ చేస్తున్నారు దాన్ని మంచిగా. మనం రెడీ అయితే తిడతారు, చిన్నపిల్లలు మాత్రం కూర్చోపెట్టి రెడీ చేస్తారు కదా. అసలు హ్యాపీ, అసలు పిల్లలు అంటేనే హ్యాపీ. చూడండి దాని క్రాక్స్ దానికి మళ్ళీ. ఫైనల్గా రెడీ అయిపోయింది. యాక్చువల్గా ప్రేయర్ అయిపోయింది. ఆ హెయిర్ కటింగ్ 3 కత్తెరలు వేయాలి కదా, అది అయిపోయింది. జస్ట్ మాకు ఒక చిన్న ప్రేయర్ లాగా అంతా అయిపోయింది. సో ఫైనల్గా వాళ్ళ డాడీ దగ్గర కూర్చొని అదిగోండి అలా ఆడుకుంటుంది. అసలు బుజ్జి మమ్మీ ఇయర్ రింగ్స్ పెట్టాక భలే ఉంది అసలు, క్యూట్ కానీ. దేవుడి దయ వల్ల అసలు ఏమీ పెయిన్ కానీ స్వెల్లింగ్ కానీ ఏమీ లేదు, నార్మల్ అయిపోయింది వెంటనే. ఇది నా ఫస్ట్ వ్లాగ్ అండి. డే అంతా ఇలా జరిగింది, మార్నింగ్ టు ఈవినింగ్. చాలా నైట్ అయిపోయింది. ఆ ప్రేయర్ అదంతా అవి పాపని రెడీ చేసేదంతా అవ్వేటప్పటికి ఐఎమ్ షేరింగ్ సమ్ పిక్స్ విత్ యూ. అండ్ మీకు ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. అండ్ మీరు ఫస్ట్ టైం నా ఛానల్ చూస్తూ ఉంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ డూ ఎంకరేజ్ మీ ఫర్ మోర్ వీడియోస్.